ถวายความเคารพครูบาอาจ๋ารย์ ศรัทธาญาติโยมกู้คนเน่อ วันนี้มาปะศรัทธาในรายก๋านสดชั่วโมงตี้สอง พอดีไปงานขาวดำเนาะ ไปสวดงานศพในหมู่บ้านมา บอกศรัทธาก่อนนะ วันนี้วันพฤหัสบดีตี้ 18 ตุลาคม 2568 ศรัทธาตี้ติดต๋ามตางเฟซบุ๊กเนี่ย ก็คงจะหัน เนื่องจากว่ามันจะเด้งขึ้นตี้โทรศัพท์นะ ส่วนศรัทธาตี้ติดต๋ามตางสถานีวิทยุ 106.5 เมกะเฮิรตซ์นั้น วันนี้ปินจะลินนะ วันนี้นะ มาปะกั๋นในชั่วโมงตี้สอง พอไปงานขาวดำมาเรียบร้อย ก็เลยถือโอกาสได้มาปะมาปบกับศรัทธาญาติโยม เฮ้อ มาละเจ้า มาละเจ้า ฮะ โอ้ ขายไข่นะ ครบละ เออ วันนี้จะขายข้าวสาร ครบหมด ยังข้าวสารแหละ แถวตี 5 ก็แถวนี้ เออ เดี๋ยว ถ้ามันบ่เถิงงานก็เป้า ก็จะเป๋นนาตี 5 ปู้นละกะ เถิงตี 5 แหละ เออ ถ้ามันเถิงเป้าก็โอเค เออ สู้ได้ สู้ได้ สู้ได้สบายเนาะ ตี 5 ก็ได้ ก่ำลังเข้ามาตะกี้นี่ ยัง ตี้คืนนี่บ่เผาเลยนะ เปิ้นเผาวันติ๊ดปู้น ฮัลโหล วันติ๊ดแหม เออ นั่น เออ อะหยัง อยู่ๆ ก็ดับไป งานศพเปิ้นเผาวันติ๊ดนะ ในวันใดตี้มีเวลาก็จะเยียะนะ มาพบปะกับศรัทธาญาติโยมเนาะ เจ้า เจ้า สาธุเจ้า วันนี้มาปะ เออ ปะกั๋นมา อันในชั่วโมงตี้สอง ว่าได้แม่แถมสองคืนนะ บ่ได้ปะกั๋นนะ เออ ตะคืน ตะคืนซ้ำฮ้ายกะ ตะคืนไปสองตี้ ไปเตศน์ตี้ในอันบ้านปี้ใจ๋เนาะ เสร็จแล้วก็มางานบ้านตาเดื่อแหม โต น่าจะดักเพลง เปิ้นเอาเพลงเขาใส่เหรอ เออ มันตึงเด้งเข้าไปเพลงคนเดียวมันเจ้า อ๋อ ถ้าพระอาจารย์บ่ออก เพลงเอาตั้งแต่ อ๋อ อาจารย์ไปไหนวะ เห็นเราไหน เออ แต่มีงานปกติเนาะ เจ้า ส่วนมากก็งานขาวดำเป๋นหลักอะเจ้า ก็นั่นน่ะกะ แม่นค่ำเมื่อคืนนี่มันจะ น่าจะได้มาเนาะ เจ้า จ๋ำเป๋นก็ปรับกั๋นไป แบ่งกั๋นไป เออ มันยังไม่จ๋ำเป๋นไปนะกะ เออ ก็กำว่าอย่างนั้น ก็ปรับไปต๋ามนั้น ปี๋ไหนไปครั้งนึ่ง ประชุมใหญ่น่ะ เจ้า ตี้ประชุมธรรมะนี่น่ะ อ๋อ ก็ดีละ ปี๋ไหนไปครั้งนึ่ง ก็ปรับไป ชีวิตมันก็ปรับไป แต่ชัดเจนดีมันก็แม่ ชัดเจนก็ดีละ บอกได้ละ โอเค สาธุเน่อ เจ้า สาธุเจ้า ศรัทธาหลายคนน่าจะหลับละก้านี่ เพราะว่าพระอาจารย์บ่ได้ค่อยออกมาในชั่วโมงตี้สอง ฮะ แม่มาลัย เจ้า มาจากต่างประเทศเจ้า เจ้า เออ วันนี้ออกวันพฤหัสตี้ 18 แล้วแม่ก็ลุกขึ้นนั่งเลยอะ แต่ก่อนเป๋นเทปเนาะ แม่น นั่นน่ะ ลองเช็คดูว่าศรัทธาหลับละ หลับละก็บ่หลับละ บ่หลับ เจ้า นอนฟังอยู่เนี่ย ลองกัน แล้วแม่จะควรตี้อันถามพระครูจดหมายเลขตี้จะโอนสตางค์นี่นะ เจ้า เจ้า แม่ทำหยังก่อ ทำบุญหยังก่อ แม่ทำบุญอัน เนี่ย อย่างก็สืบจะต๋านั่นนะเจ้า เตศน์นะจ๊ะ อ๋อ โอเค โอเค ได้เลยเจ้า เจ้า เจ้า แล้วแม่จะเอาใส่ในซองหั้น แล้วก็ปี๋ แม่เกิดปี๋นั่น คนนั่นเกิดปี๋นั่น อย่างนี้ได้ก่อเจ้า ได้เลยแม่ ใส่มาได้เลย แล้วจะฝากใผมา เจ้า จะฝากใผมาใส่นี่ เจ้า แล้วท่านพระครูไปลืมปฏิทินนะเจ้า เออ ท่านพระครูอันติดต่อน้องแนทเธอพิมพ์นะเจ้า เจ้า น่ะ ลืมไป เกยฮู้จักเปิ้นกำเตื้อนะ บ่เกยได้หันเปิ้นกำเตื้อ เจ้า หรือว่าเปิ้นจะพักตี้ลำปางปู้น แม่ก็บ่ฮู้นะเจ้า เป๋นหยังเปิ้นพัก เปิ้นปิ๊กอันบ่อแก้วเจ้า อ๋อ เป๋นหยังเดี๋ยวพระอาจ๋ารย์จะบอกหื้อ เจ้า เจ้า ฝากแล้วก็แม่ก็จะฝากสตางค์เปิ้นไป เต้า ได้เลย ได้เลย ศรัทธา ป่าไคเหนือ ป่าไคใต้ แถวบ่อแก้ว ฟังพระอาจ๋ารย์อยู่ ถ้าต้องก๋านจะได้ก็ เดี๋ยวฝากอันน้องแนทไปเน่อ เจ้า นี่หมายเลขตี้ต้านพระครูบอกหื้อแม่นี่เนาะ มันตรงกั๋นนะเจ้า แม่จะจด เจ้า ตรวจจดผิด วันนั้นมันชัดเนาะ เจ้า 3287201044 นะเจ้าเนาะ ถูกต้องเจ้า ส่งสลิปให้ด้วย ถูกแล้วเจ้าแล เดี๋ยวแม่ส่งมาหื้อพระอาจ๋ารย์กำ เจ้า เจ้า เดี๋ยวแม่จะไปอันตี้เปิ้นจะร่วมทำบุญตวยนี่ แม่ก็จะไปติดต่อเปิ้นละเจ้า ได้เลย เปิ้น ได้เลย บอกรวมกั๋นไว้เลยเนาะเจ้าเนาะ เจ้า จะได้ไปแจ้งพระอาจ๋ารย์ตวยเน่อ พระอาจ๋ารย์จะได้อันบอกรายจื้อ อันก็ประกาศตวยหยังตวยเน่อ เจ้า เจ้า สาธุเจ้า เปิ้นออกอากาศ 2 วันเลยเนาะเจ้าเนาะ สามวัน วันตี้ เจ้า วันตี้ 24 24 25 26 เจ้า 24 25 26 เจ้า 3287201044 ถูกนะเจ้าเนาะ ถูกต้องเจ้า ส่งสลิปให้ด้วย เจ้า เจ้า สาธุ แล้วแม่ก็จะไปอันนี้ละ ไปหาตี้เปิ้นจะร่วมทำบุญตวยนี่ละนะเจ้า ได้เลยแม่ ได้เลย เจ้า ได้เลย สาธุเจ้า สาธุเจ้า สาธุ อัน เดี๋ยวนะ พระอาจ๋ารย์ ศรัทธาท่านใดตี้สะดวกก็อัน โทรหาพระอาจ๋ารย์กำ หาแม่กับศรี วันพระท่านพระอาจ๋ารย์อยู่ก่อนะเจ้า อยู่วัดเนี่ยแม่ อันลูกเจ้าจะไปหา ได้เลย ช่วงเจ๊าเนาะ ลูกโยมแม่จะไปหาตี้วัด ช่วงเจ๊านะแม่เนาะ เจ้า เจ้า โอเค โอเค ก่อนเพลได้เลยเน่อ เจ้า ได้ละ เดี๋ยวจะได้ปะกั๋นเนาะ เจ้า เจ้า สาธุตวยเจ้า เจ้า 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 หาแม่อ้อย แม่อ้อย ฮัลโหล โทรศัพท์ใผบ่ดี แม่อัน จันดี แม่จันดี เจ้า ได้ยินแล้วเนาะ ได้ยินบ่ นาน จะได้เสียงมันซ้อน เสียงมันซ้อน เดี๋ยวเน่อ เสียงมันซ้อนกั๋น ต้องโทรมาใหม่เน่อ อันแม่ต๋า แม่ต๋า นามสกุลหยังก่อ แม่ต๋าบ้านบงก๋าเนี่ย ได้ร่วมทำบุญไข่มาสองแผง 300 บาท แม่จันดี เจ้า โอเค จัดละ ไหว้สาเจ้า เจ้า เจริญพร สาธุตวย ก่ำลังหามาแหละ เจ้า ก่ำลังหามาแม่ แม่ต้องปิดวิทยุตวย เจ้า โอเค พระอาจ๋ารย์ไปสวดตี้ไหนก่อ ไปสวดอันตี้บ้านงานศพงานขาวดำอะเจ้า อ๋อ ในหมู่บ้านเนี่ย ดีนะ แม่บ่หลับเสียก่อนนะ โอ้ ฟังหลับเนี่ยมันเป๋นก๋านเช็คศรัทธาตวยนะ คนน่ะว่าหลับ แม่ฟังตลอดละ เอ๊ะ เปิดชั่วโมงตี้สองหลับละ ตุ๊เจ้านี่นะ นี่หมายความว่าตั้งใจ๋ฟังแต๊ๆ เลยนะ นี่นะ นี่ก็ฟังกั๋นจ๋นได้ จ๋นดึกจ๋นดื่นนี่นะ ก็เลยอู้กั๋น อู้กั๋นมันบ่ม่วนก็ อู้กั๋นแล้วมันสบายใจ๋ แม่นก็กิ๋นข้าวบ่ได้กิ๋นน้ำนี่นะ วันหลังก็กิ๋นน้ำ บ่ต้องกิ๋นข้าวก็ได้ แต่ชัดเจนดีนะ เจ้า ชัดเจนดีเจ้า โอเค สาธุตวยเน่อ เจ้า ไหว้สาเจ้า สาธุเจ้า ตี้ได้แจ้งพระอาจ๋ารย์มาวันก่อนนั่นเนาะ แม่ตานะ สองแผง 300 บาท แล้วก็แม่พิมพร ธรรมาธิกุล หนึ่งแผง 150 บาท ถ้าผิดถูกจะได้บอกพระอาจ๋ารย์ด้วยนะ บางทีมันยังลืม ผิดถูกจะได้แจ้งตวย ป้อเสถียร แม่สุนันทา อันสองแผง 300 บาท แม่ฟองจันทร์ แก้วพินิจ นี่สามแผง 500 บาท หื้อมา 500 บาทเนาะ แม่มาลี ทิไลนะ หนึ่งแผง 150 บาท แม่นิตยา จินดาปลูก อันนี้ฝากสตางค์กับพระอาจ๋ารย์ ลูกเรียนมหาเกียรติมาเรียบร้อย สองแผง 300 บาท แล้วก็แม่แก้ว สิงห์แก้ว เอ วันนั้นพระอาจ๋ารย์ดูอันของเพ็ญศรีนี่จะได้หา เปิ้นแก้ไขจะได้หมด เดี๋ยวเน่อ เดี๋ยวเน่อ สักกำเน่อ ศรัทธาญาติโยมตังหลาย เดี๋ยวพระอาจ๋ารย์เช็คความถูกต้องกำ วันนั้นอันโยมเพ็ญศรีส่งข้อความมาตางใดก่อ ตังไลน์ก็ว่า ตังไลน์ก็ว่า ตังเมสเซนเจอร์ น่าจะเป๋นตังไลน์ น่าจะเป๋นตังไลน์เนาะ เดี๋ยวพระอาจ๋ารย์เช็คข้อกำนะ เดี๋ยวพระอาจ๋ารย์เช็คข้อกำนะ แม่แก้ว เจ้า พระอาจ๋ารย์ก่ำลังเซาะหาอยู่นี่ ก่ำลังเซาะหาตี้เปิ้นนั้น ไลน์หาพระอาจ๋ารย์อยู่นี่ อ๋อ ยังบ่ปะได้ละ วันนั้นปะทิ้งละ พระอาจ๋ารย์เซาะหาอยู่เจ้า แหละ ก็ประมาณสัก 20 ปี๋ก็น่าจะปะละ มันกี่ปี๋จะมันได้ โอ้ย จังมันเด้อ ได้มันไปมาหามันก็แล้วกัน ผมแจ้งไปแล้ว พระอาจ๋ารย์เซาะปะ เพ็ญศรีฟังอยู่ อันก็ส่งมาพระอาจ๋ารย์กำเน่อ ทักตาพระอาจ๋ารย์กำ บอกว่าไปถามมาตุ๊เจ้าไม่อย่ามานั่นแหละเอง ใครว่าเป๋นนี่กับใคร เออ เรียบร้อย วางใจ๋เน่อ เจ้า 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 สาธุเจ้า ตี้พระอาจ๋ารย์ว่านะ ผิดถูกจะได้แจ้งทันทีนะ บางทีข้อมูลพระอาจ๋ารย์อาจจะอันคลาดเคลื่อนก็ได้เนาะ แม่แก้ว สิงห์แก้ว วันนั้นแจ้งพระอาจ๋ารย์มาหนึ่งแผง 150 บาท ดูเหมือนว่าเพ็ญศรีเพิ่มมาหรือจะได้นี่แหละ เดี๋ยวส่งพระอาจ๋ารย์มากำเน่อ ผู้ไม่ประสงค์ออกนามนะ จากอัน บ้านสาราดอน สองแผง 300 บาท แม่สมจิต อินทรวิจิตร อันนี้เป๋นหนึ่งแผง 150 บาท แล้วก็ได้นำข้าวสาร ข้าวเจ้าเนี่ยแหม 5 กิโลเนาะ แม่วันนี้ เครือคำลอ เนี่ย หนึ่งแผง 150 บาท ปี้สาว ปี้บัวคำ พิชัยวงศ์ อันนี้สามแผงนะ 500 บาทเนาะ โยมกร อุมา ปัญญาคำ หนึ่งแผง 150 บาท แม่สุวิมล บุญมา 150 บาท หนึ่งแผง อันนี้ปี้สาว ปี้บัวแก้ว อายุมั่นนะ แหมสองแผง 300 บาท แม่เทียน แก้วหนองยาง หนึ่งแผง 150 บาท แม่กับ ศรีขานแก้วเนี่ย มันถูกปะกั๋น แจ้งพระอาจ๋ารย์มาสองแผง 300 บาท แม่คำปั๋น คำลือปลูก นี่ หนึ่งแผง 150 บาท แม่ลำดวน ฟูฟั่นนะ สองแผง 300 บาท แล้วก็อันแม่แจ่มฟ้า คำปาแล้ว อันนี้ห้าแผง 750 บาท แม่บัวเย็น จันทบ หนึ่งแผง 150 บาท แม่สุแก้ว คำอ้วนนะ สารภี สองแผง 300 บาท แม่อารี ศรีธิบุญธรรม หนึ่งแผง 150 บาท แม่ศรีบุญบางสุด 1 แผง 150 บาท แม่บัวคลี่ทิโป้ 1 แผง 150 บาท อันนี้ป้อกำนันสม นี่ปี้อ้ายนะ อายุมั่น 1 แผง 150 บาท แม่อำพร เทพพร เทพพรหมวงศ์ 2 แผง 300 บาท แม่คำ เชื้อเมืองพานนะ ถ้าจ๋ำบ่ผิด เปิ้น อันก็เปิ้นได้ถวายข้าวมา10 กิโลนะ ถวายมาแล้ว20 กิโล ก็เป๋นเจ้าภาพขายแหม 1 แผง 150 บาทเนาะ เดี๋ยวเอาปะถินไปหื้อนะแม่เน่อ แม่พันนี คำน้ำน้อง 1 แผง 150 บาท แม่บัวไข วงหาร ร่วมทำบุญมา100 แม่ต้อมแก้ว กันทาพาง 100 บาท แล้วก็อันแม่สมใจ๋ แม่จันหอม ปี้บ้านใหม่นะ อันนี้ข้าว500 ก็ 5 กิโลกรัมนะ ได้แจ้งพระอาจ๋ารย์มาเนาะ แม่บานเย็น นมัสการไหว้สาเจ้า ไอ้แผงเต้าใดก็เจ้า ตี้ถามมาโดยคร่าวๆ 150แม่ อี่แม่บ่ได้ยิน ตั้งเก่าบ่ได้ยินเดี๋ยวนี้ กะ เดี๋ยว ได้เลย เดี๋ยวถ้าขายมันเกิน พระอาจ๋ารย์จะปรับไปเป๋นอัน เป๋นข้าวเป๋นหยังก็ได้ เจ้า แม่บานเย็น จันทวงศ์เจ้า จันทวงศ์ เจ้า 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 ได้เลยพระอาจ๋ารย์ สาธุ สาธุ สาธุเจ้า 150 บาท ใผสามารถตี้จะปรับเป๋นอันข้าวก็ได้นะ ศรัทธานะ ข้าวเจ้า ถ้ามีข้าวก็เอาข้าว ถ้าบ่มีข้าวก็เป๋นปัจจัยก็ได้ เดี๋ยวหลายท่านตี้ก่ำลังฟังอยู่เนี่ยก็คือ วิทยุสงฆ์นครลำปางได้สืบสานประเพณี ตั้งธรรมหลวงนะ เริ่มวันตี้ 24 25 ไปเถิงวันตี้ 26 เดือนนี้จะเถิงเนี่ยนะ วันนี้วันตี้ 18 ก็แหมบ่กี่วันละ ได้ตั้งธรรมหลวงแล้วก็ ช่วงเจ๊าของวันตี้ ช่วงบ่าตอนเนาะ ของวันตี้ 14 ประมาณบ่าย3 โมงเนี่ยนะ ก็จะอัญเชิญนิมนต์พระอุปคุตจากต้าน้ำวัดเจียงฮาย แล้วก็แห่ขบวนมาผ่านถนนมุญยวาส ผ่านวัดสันดอก แล้วนำไปประดิษฐานตี้อัน อะหยังก็ ตี้ปู๊น ตี้อันศาลหลักเมืองเนาะ เจ้าแม่อ้อย กราบนมัสการ โอเค นี่ชัดละ ตะกี้มันหลุดไป เดี๋ยวก่อน ฮะ เข้า เจ้าท่านมาแวะนี่แหละ บ่ได้แวะ แม่ว่าแม่บ่อยู่หั้นน่ะ บ่ได้แวะอะ บ่ได้แวะ แล้ว แล้ววันพูกมาแวะได้ก่อ วันพูก วันพูกวันพระเน่อ โอเคเนาะ วันพูกวันพระหยุด แล้วก็พระอาจ๋ารย์มีประชุมช่วงเจ๊าตี้วัดนี่ ก็ประชุมชาวบ้านปกติเนี่ยเจ้า ตี้วัดนี่ วันพูกอยู่วัด คือแล้วว่าจะเอาอัน ว่าเอาอันไปอะ เจ้า แต่ไปหำกำกับเปิ้นเอาก้า วันจันทร์ปู๊นเอาก้า เอาหลวงพลังนี่ล่ะ ฮะ ไปหำกำนี่น่าจะเป๋นวันจันทร์ปู๊นนะเจ้า วันจันทร์ วันจันทร์มาเอาก็ได้ โอ้ วันจันทร์ก็ขวายนี่ วันปู๊นน่ะ วันปุ๊ดปู๊นน่ะนะนี่ วันตี้ 24 ดู โอ้ มันแม่ไปคนเดียวอะนะ แต่แม่ก็ เขาใค่อ่านปฏิทินนี่อะ อ๋อ เนี่ย นี่อยู่กับพระอาจ๋ารย์มานี่หมดอะ เอาหื้อแต่เจ้า หื้อแม่ดวน แม่ดวนเปิ้นหลับไปแล้วเรียบร้อย อันเป๋นอย่างอันเอาไปวันตี้ 25 ปู๊น เจ้า ได้ก่ะ เดี๋ยวค่อยว่ากั๋นเน่อ วันตี้ 25 นี่ เอาน้ำผึ้งไปปู๊นได้ก่อ ได้ก่ะ เอาไปปู๊นเลยก็ได้เจ้า เอาไปหอมบนปู๊นเลยนะ ถ้านั้นก็แม่จะเอาไปตวย เจ้า ม่จะขึ้นรถเด้อ ได้เลย แล้วก็จะเอารถเครื่องไปกั๋นก้า อ๋อ ใผสะดวกก็อันไปเน่อ ถ้าบ่สะดวกก็อย่างตี้ว่ากั๋นแล้วนั่นนะ เอาความพร้อมของศรัทธาเป๋นเกณฑ์ สะดวกก็ได้หรอก สะดวกก็ไปเนาะ ก๋านไปทำบุญนี่เถิงสะดวกปานนั้นหรอก เจ้า จะใดก็สาธุด้วยเน่อ ไปได้อะ เจ้า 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 สี่ล้อมันไปเลย แต่อยู่ใค่นี้ คนเฒ่าไปเปิ้นก็ว่า ไปก็ไปก็ คนเฒ่าบางคนก็ย่างต๊อแต๊ต๊อแต๊ ถ้าบ่ไหวก็อยู่ฟังอยู่ตี้บ้านเน่อ นั่นเนาะ บอกยายมอนนี่นั่นก็ว่า ไปก็ได้ เจ้า ก็ไปก็ลำบากก็เอ็นดูกั๋นอีกอะ หมู่นั้นก็ว่า ไปตั๋วไปคนเดียวไปได้ก็ ก็ตึงยังบ่ได้อะ ว่าไปคนเดียวไงอะ แต่ได้จะใดก็ไปปะกั๋นปู้นเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า ก็เชิญชวนศรัทธาร่วมทำบุญด้วยกั๋นเนี่ย เพราะว่าจะทำโรงทาน น่าจะเป๋นข้าวผัดเนี่ยนะ ก็มีไข่ ไข่เจียวพ่อง ไข่ทอดพ่อง หรือบางทีก็อาจจะบ่ทำเป๋นข้าวผัด ทำเป๋นอันหุงข้าวนี่แหละ แล้วก็ทำเป๋นไข่เจียว ไข่ดาว เอาก็เถมกั๋นนะ ต๋อนนี้ไข่ก็น่าจะโอเคละ แต่ว่าเรื่องข้าวเนาะ ข้าวเจ้า แล้วก็อัน ข้าวจ๋านบ่ฮู้ว่า 5 กิโลนี่มันเขาขายกั๋นกี่บาทนะ ใผมีข้อมูลก็แจ้งพระอาจ๋ารย์โดยจะได้บอกราคานะ แล้วก็ศรัทธาญาติโยมได้ร่วมทำบุญกั๋นเนาะ ใน 5 กิโลเนี่ยบ่แน่ใจ๋ว่ามันกี่บาท แล้วก็พอได้เสร็จเรียบร้อยนะ ใผตี้มีข้าวมาหื้อก็ได้นะ ใผตี้บ่มีก็บ่เป๋นหยัง ก็ร่วมทำบุญด้วยก็ไปซื้อเอานะ ซื้อเอาแล้วก็ไปร่วมกั๋น ไปอันทำตังโรงทานเนี่ยศรัทธาเนาะ ถวายพระสงฆ์องค์เณรตวย ตี้มาร่วมงาน แล้วก็ศรัทธาญาติโยมตี้มาร่วมงานตวย และได้กิ๋นได้อิ่มกั๋นนะ ฟังธรรมกั๋นแบบบ่ต้องไปกังวล มีข้าวกิ๋นอี้นะ มีข้าวกิ๋น มีหยังกิ๋น เนี่ย ศรัทธาก็ฟังธรรมโดยตี้บ่ต้องไปกังวลเรื่องอยู่เรื่องกิ๋นนะ อันนี้ถือว่าเป๋นเรื่องของก๋านทำบุญหื้อตานนะ อย่างตี้พุทธเจ้าได้ตรัสอยู่เสมอเนี่ยว่า ถ้าบ่ทำ มันจะเอาตี้ไหนมา บุญบ่ทำ จะเอาบุญตางใด นี่ว่า บาปบ่ทำบาป แล้วจะมีบาปอยู่ตางใดนะ ดังนั้นมันขึ้นอยู่กับว่า เฮาเนี่ยมีความพร้อม มีความสะดวกนะ ทำแล้วก็มีความสุขใจ๋ บ่ได้เดือดร้อนตั๋วเก่า บ่ได้เดือดร้อนครอบครัวเนาะ ก็ทำต๋ามก๋ำลังเฮานี่ละ ทำต๋ามอันความสะดวก ทำต๋ามความพร้อมของหมู่เฮาตังหลาย ก็เลยกึ๊ดจะอี้นะ ในส่วนของอาจ๋ารย์ก็ ถ้าเอาง่ายๆ ก็มีไข่ มีข้าว มีน้ำมันเหีย อันนั้นกะ นอกนั้นก็เดี๋ยวอัน ก็ค่อยไปว่ากั๋นเนาะ ในเรื่องของอุปกรณ์เครื่องปรุงต่างๆ ไปว่ากั๋นข้างหน้าปู้น ก็ว่ากั๋นไป ดังนั้นศรัทธาท่านใดตี้จะร่วมทำบุญส่วนใด ก็สามารถตี้จะทำบุญมาได้ต๋ามก๋ำลังเนาะศรัทธาเนาะ ต๋ามก๋ำลังของศรัทธาตังหลายตวย เมื่อกี้อาจ๋ารย์อ่านเถิงไหนบ่ฮู้นี่ แม่เทียมฟ้าก้า คำป่าแล้ว แล้วก็แม่บัวเย็น จันทบ แม่เทียมฟ้า คำป่าแล้วนี่ ห้าแผง 750 บาท แม่นก็แม่น แม่นแล้วก้า ถ้าบ่ถูกก็บอกอาจ๋ารย์ด้วยเนาะ น่าจะถูกละ เหนื่อยใจ๋ อันแม่บัวเย็นนะ แม่บัวเย็น จันทบ หนึ่งแผง 150 บาท แม่สุแก้ว นี่อ่านไปแล้วลูกเนาะ อ่านไปแล้วหมดแล้ว รถตะกี้เนาะ แตะเนาะ ว่าไล่ไปไล่มาแล้วก็ สุดท้ายแม่บานเย็น จันทวงศ์ 150 บาท หนึ่งแผง ทั้งนี้ทั้งนั้น ศรัทธาตี้ฟังรายการอยู่นะ ถ้าสะดวกจะใดก็โทรมาในรายการก็ได้ หรือศรัทธาจะ ส่งไลน์มาก็ได้นะ ส่งไลน์ ส่งเฟซ ส่งหยังมา ต๋ามตี้ศรัทธาสะดวกเนาะ ศรัทธาสะดวกจะใดก็ว่ากั๋นจะนั้นนะ เอาหื้อมันมีความพร้อมนะ หื้อมีความพร้อม แล้วก็อันหื้อศรัทธาญาติโยมนั้นได้จ้วยกั๋นนะ ได้จ้วยกั๋นว่าจะเยียะจะใด เข้าฮาลิตเต้าใด แม่สมจิตถามพระอาจ๋ารย์ก็ว่าโฮมกั๋นละ ศรัทธาใผมีข้อมูลก็แจ้งกำเน่อ แจ้งพระอาจ๋ารย์ตวย ก็จะได้บอกศรัทธาญาติโยมเนาะ ในวันนี้วันก่อนเนี่ยนะ พระอาจ๋ารย์ได้นำศรัทธานะ ได้อู้ได้จ๋าในเรื่องของก๋านเลี้ยงโคนะ ตี้พระพุทธเจ้าได้ตรัสเปรียบเทียบเหมือนกับพุทธบริษัท ก็คือตึงตุ๊เจ้า ตึงศรัทธาเนี่ย ว่าเฮาเป๋นประเภทคนเลี้ยงโคตี้บ่มีคุณภาพ เลี้ยงโคแบบล้มเหลวเนี่ยนะ คนตี้เลี้ยงโคแบบล้มเหลวบ่มีคุณภาพ จะมีองค์ประกอบอยู่ 11 องค์ประกอบ มันก็ย้ำแหมนะ เปื้อศรัทธาฟังแล้ว ฟังแล้วฟังแหม ฟังแล้วฟังแหม เพราะว่าต๋ามย้ำบ่อยๆ เตือนบ่อยๆ มันก็จะได้ยินไปหมั่นๆ เข้าใจ๋ไปหมั่นๆ นี่นะ ผู้เฒ่าผู้แก่ก็บ่จ๋ำเป๋นต้องจ๋ำละนะ ปวดหัวบ่ดาย แต่ฟังไปหยังไปเนาะ อันองค์ประกอบของคนเลี้ยงโค หรือนายโคบาลตี้บ่ประสบความสำเร็จเนี่ย 11 ประเภท 11 อย่าง นึ่ง บ่ฮู้จักรูป สอง บ่ฉลาดในลักษณะ สาม บ่กำจัดไข่ขัง สี่ บ่ปกปิดแผล ห้า บ่สุมไฟ หก บ่ฮู้ต้าน้ำ เจ็ด บ่ฮู้ว่าโคได้กิ๋นน้ำแล้วหรือยังบ่ได้กิ๋น แปด บ่ฮู้จักหนตาง เก้า บ่ฉลาดในตี้หากิ๋น 10 รีดนมโดยบ่หื้อเหลือ แล้วก็ 11 บ่บูชาโคป้อพันธุ์นะ ซึ่งเป๋นผู้นำฝูงด้วยก๋านบูชาอย่างยิ่ง ถ้าบ่ได้ทำตึง 11 ถ้ามีองค์ประกอบ 11 ข้อเนี่ย ถือว่าเป๋นนายโคบาลตี้ย่ำแย่ บ่มีคุณภาพแน่นอน และเปรียบเทียบกับตุ๊เจ้าศรัทธาญาติโยมตังหลายว่า ถ้ามีลักษณะ 11 ลักษณะเนี่ย แย่เลยเนาะ นึ่ง บ่ฮู้จักรูป สอง บ่ฉลาดในลักษณะ สาม บ่กำจัดไข่ขาง สี่ บ่ปกปิดแผล ห้า บ่สุมไฟ หก บ่ฮู้ต้าน้ำ เจ็ด บ่ฮู้ธรรมตี้ดื่มแล้ว แปด บ่ฮู้หนตาง เก้า บ่ฉลาดในโคจร คือตางเดินนะ ตางเดินและวิถีชีวิต 10 รีดนมบ่หื้อเหลือ แล้วก็ 11 บ่บูชาภิกษุ ผู้เฒ่าผู้แก่ตี้เปิ้นบวชมานาน มีจริยวัตรอันงดงามนะ ถ้าตุ๊เจ้าก็ดี ศรัทธาก็ดี ประกอบด้วย 11 ประก๋านเนี่ย บ่ประสบความสำเร็จ แล้วก็บ่เป๋นชาวพุทธตี้มีคุณภาพ ถือว่าล้มเหลวในก๋านตี้จะเดินทางสู่ความป๊นตุ๊กข์ได้เนาะ ทีนี้ วันก่อน พระอาจ๋ารย์ได้อู้เถิงในเรื่องของตัดใดละ ไปเถิงในเรื่องของบ่ฮู้จักธรรมตี้ดื่มแล้วหรือยังเนาะ ว่าในพระธรรมวินัยนี้ พุทธเจ้าตรัสกับบ่ตรัสนะ อันบุคคลอื่นแสดงอยู่ บ่ฮู้อรรถ บ่ฮู้ธรรม บ่ได้ความปราโมทย์อันประกอบด้วยธรรม อย่างเงี้ยนะ ดังนั้นเนี่ย จึงย้ำข้อนี้หื้อศรัทธาได้เข้าใจ๋กำว่า บ่ฮู้จักธรรมตี้ดื่มแล้วจาใดนะ ในข้อนี้เนี่ย ก็ได้อู้ในลักษณะว่า เมื่อพระธรรมวินัยตี้พระพุทธเจ้าได้ประกาศแล้ว แล้วก็บุคคลได้แสดงอยู่ แต่ว่าบ่ได้ฮู้อรรถ บ่ได้ฮู้ธรรม บ่ได้ยังความปราโมทย์เกิดขึ้น อันเกิดจากก๋านประพฤติปฏิบัติธรรมนั้น ศรัทธาตังหลาย เฮาได้อู้กั๋นมาฮู้กี่รอบแล้วนะว่า กำสอนของพุทธเจ้านั้นเนี่ย เฮาฟังแล้วฟังแหม ฟังแล้วฟังแหม เนาะ พอฟังแล้วฟังแหมเนี่ย ก็ถือว่ายังดีนะ ศรัทธาฟังกั๋นมันๆ ฟังแล้วฟังแหมเกิดความปีติปราโมทย์ สลัดความห่อเหี่ยว สลัดใจ๋ตี้เศร้าหมองออกได้นะ แต่ถ้าเมื่อใดก็ต๋ามตี้เฮาเผลอว่า ขณะใดขณะนึ่งเฮาบ่ฮู้ บ่มีสติสัมปชัญญะ บ่ฮู้เรื่อง บ่ฮู้คิงสักอย่างอะ ว่าอันเนี้ยพุทธเจ้าตรัสก็ว่าบ่ตรัส ทรงสั่งสอนเฮามาหรือว่าบ่ได้สั่งสอน แล้วเฮาฮู้อรรถฮู้ธรรมหรือไม่ คือกำว่าฮู้ตรงนี้เนี่ย จะต้องฮู้แบบกระจ่างแจ้ง ฮู้แต๊ๆ ฮู้แล้วเอานำมาปฏิบัติ เกิดความสุข เกิดความปราโมทย์ผ่องใส คนตี้มีภูมิธรรมเนี่ยเปิ้นจะบ่ใค่อัน นั่งซึม นั่งเศร้า นั่งเครียด นั่งเหงา บ่มี บ่มี เมื่อใดก็ต๋าม ถ้าเฮาอยู่ในภาวะตี้อมตุ๊กข์ อยู่ในภาวะตี้ย่ำแย่ อยู่ในภาวะตี้เมื่อลอยเศร้าหมองวิตกกังวลนี่นะ นั่นแสดงว่าตั๋วเฮาเองเนี่ย บ่ฮู้จักธรรมตี้เฮาเนี่ยจะต้องนำมาดื่ม นำมาประพฤติปฏิบัติ สติสัมปชัญญะ ความฮู้ตั๋วอยู่เสมอ บ่อยๆ เพราะว่ามันมีโอกาสตี้เฮาตังหลายจะพลั้งเผลอ พลั้งเผลอเกลียด พลั้งเผลอโลภ พลั้งเผลอจัง พลั้งเผลออิจฉาริษยา เผลอไปอาฆาตมาดร้าย เผลอไปอันจองกรรมจองเวร ถ้าเผลอ เผลอ เผลอ เผลอหมู่เนี้ยนะ มันก็บ่ต่างอะหยังกับคนเลี้ยงงัวว่า งัวได้ดื่มหรือยัง ดื่มน้ำหรือยัง เหมือนกั๋น เฮาในฐานะตี้เป๋นชาวพุทธเนี่ย ถ้าเฮายังบ่ฮู้ว่า เฮามีโอกาสได้ดื่มรสแห่งพระธรรม คือได้สัมผัสรสแห่งพระธรรมแล้วหรือยัง คนตี้ได้ดื่มรสแห่งพระธรรมแล้ว ย่อมมีความปราโมทย์ ย่อมมีความเบิกบานแจ่มใส ทุกสิ่งทุกอย่างตี้เกิดขึ้นผ่านมาจะใดก็ต๋ามอะ บ่ถือว่าเป๋นเรื่องแปลก บ่ถือว่าเป๋นเรื่องใหม่ บ่ถือว่าเรื่องนั้นเยียะหื้อใจ๋ตั๋วเองเศร้าหมอง เพราะคนตี้มีสติแบบฉับพลันฉับไว เปิ้นจะทิ้งอารมณ์ตังหลาย เพราะไปเห็นความจริงตี้ถูกกฎแห่งไตรลักษณ์เขาครอบงำ คืออนิจจังทุกขังอนัตตาครอบงำ มันจะมีอะหยังป๊นไปจากอำนาจของไตรลักษณ์ตังสามข้อนี้ บ่มีแล้วเนาะศรัทธาเนาะ เมื่อไปเห็นความจริง เข้าใจ๋อรรถ เข้าใจ๋ธรรมว่าทุกสิ่งทุกอย่างนั้น มันเกิดขึ้นแล้วก็ดับไป ปัญหาหมู่เฮาตังหลายเนี่ย คือเฮามีสติฮู้ตั๋วได้เร็วหรือไม่ เฮามีสติฮู้ตั๋วได้เร็วหรือไม่ ดังนั้นศรัทธาก็จะต้องมาตรวจสอบว่าเฮาเป๋นชาวพุทธ เป๋นประดุจดังนายโคบาลตี้บ่ได้เรื่องก่อ หรือว่าเฮาบ่ใจ้ เฮาบ่ใจ้อันนายโคบาล คนเลี้ยงโคตี้นำไปสู่ความย่ำแย่เนี่ยนะ อันนี้ก็ต้องมาใส่ใจ๋ มาพิจารณาตั๋วเก่าอยู่บ่อยๆ บ่อยๆ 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 นั่นแสดงว่าเฮาเนี่ย ได้เป๋นคนตี้เลี้ยงโคตี้มีคุณภาพ ฮู้ว่าเฮาได้ดื่มธรรมรสหรือยัง ได้ความซาบซึ้ง เกิดความปีติปราโมทย์ แจ่มใสเนี่ยเรียบร้อยหรือยังนะ อันนี้เปิ้นฮ้องว่าฮู้รสแห่งธรรม ส่วนข้อต่อไปก็คือ พุทธบริษัท ตุ๊เจ้าก็ดี ศรัทธาก็ดี ถ้าบ่ฮู้หนตางเป๋นจาใด บ่ฮู้ในอริยมรรคอันประกอบด้วยองค์แปด เริ่มตั้งแต่สัมมาทิฏฐิความเห็นชอบ ไปจ๋นเถิงสัมมาสติ สัมมาสมาธิสุดท้ายเนี่ย บ่เกยนะ บ่เกยฮู้ บ่เกยใส่ใจ๋ บ่เกยพิจารณา และบ่เกยนำมาประพฤติปฏิบัติ ล้มเหลว ถ้าอู้เถิงอะนะ ถ้าไปเปรียบกับนายโคบาลน่ะ ล้มเหลว เพราะว่าตี้พระพุทธเจ้าทรงตรัสในเรื่องของหนตางเนี่ย บ่มีตางอันนะ อะหยังตี้จะประเสริฐเต้ากับตางสายกลาง ก็คืออริยมรรคมีองค์แปด ตางสายกลางอริยมรรคมีองค์แปดเท่านั้นนะ ถ้าฮู้แล้วจึงจะนำมาประพฤติปฏิบัติได้ ถ้าบ่ใส่ใจ๋ บ่น้อมมาสู่ใจ๋ บ่พิจารณาโดยแยบคาย โดยถ้วนถี่เนี่ย ก็จะบ่เข้าใจ๋ สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา ไปจ๋นเถิงสัมมาสติ สัมมาสมาธินั่นน่ะ เฮามีสติอยู่เมื่อใด ระลึกเถิงเมื่อนั้น โดยเฉพาะในส่วนของสัมมาทิฏฐิ เห็นตี้ถูกต้องนี่ เห็นก็คือ เห็นกระบวนก๋านของตุ๊กข์ในส่วนของอริยสัจสี่ เห็นตุ๊กข์ เห็นสมุทัย เห็นนิโรธ เห็นมรรค เปิ้นจึงว่าเห็นโดยชอบ และหนตางสายกลางอริยมรรคมีองค์แปดเนี่ย เฮาฮู้อรรถ ฮู้ธรรม ฮู้นัยยะ ฮู้ความหมาย แล้วนำมาประพฤติปฏิบัติได้หรือไม่ แต่ละอย่างตี้มันเกิดขึ้นมา ซึ่งมันเป๋นผลตี้เฮาได้อู้กั๋นมาแล้วเนี่ยว่า ตั๋วทุกข์เป๋นผล ตั๋วสมุทัยเป๋นเหตุนั่นน่ะ เมื่อเกิดอะหยังก็ต๋ามมาเกิดขึ้นนะ ขณะใดขณะนึ่งนี่นะ พอมันเกิดขึ้นแล้ว อันเนี้ยเปิ้นฮ้องว่ามันเป๋นผล ผลตี้มันเกิดขึ้นแล้ว มันย่อมเกิดมาจากเหตุแน่ๆ เป๋นไปบ่ได้มีผลโดยบ่มีเหตุ ก็ไปไตร่ตรองใคร่ครวญว่า เออ ตี้มันตุ๊กข์เนี่ย เรื่องเนี่ยมันเกิดเพราะหยัง ก็ไปดูตั๋วสมุทัย ซึ่งพระพุทธเจ้าก็ตรัสแล้วนะว่า ตั๋วต้นตอตี้ก่อเกิดความตุ๊กข์ก็คือตั๋วตัณหา กามตัณหา ภวตัณหา วิภวตัณหา คือความอยากครอบคลุมหมดเลย เมื่อใดก็ต๋ามตี้เฮามีความอยากนะ เมื่อนั้น ตุ๊กข์ก็เกิดขึ้นทันทีทันใด แล้วก็พร้อมตี้จะเกิด มันรออยู่แล้ว มันรอจังหวะ รอโอกาสอยู่แล้ว เฮาเผลอปั๊บ มันเกิดได้ทันที ความตุ๊กข์นี่นะ เวลาเฮาไปใส่ใจ๋พิจารณาโดยชัดๆ เนี่ยว่า ตั๋วสมุทัย ตั๋วเหตุเกิดเนี่ย ตี้พระพุทธเจ้าตรัสเถิงในเรื่องของตั๋วตัณหา ก็คือความอยากนั้น เฮาอยากบ่าใด ความอยากเกิดขึ้นในใจ๋บ่าใด เมื่อนั้นแหละ โอกาสตี้ความตุ๊กข์จะเกิดขึ้น เกิดขึ้นแน่นอน อันนั้นเฮาก็ลองไปพิจารณาว่า สัมมาทิฏฐิ สัมมาสังกัปปะ นะ ก๋านดำริชอบ ดำริเป๋นหยัง เป๋นจาใด นะ ไอ้ตั๋วเนี้ยมันอยู่ตี้ว่า เฮาตังหลายเนี่ยได้ใส่ใจ๋พิจารณาในส่วนของอริยมรรคมีองค์แปดเนี่ย เป๋นแบบใด จริงๆ แล้วเนี่ยเปิ้นได้แยกแยะนะ ได้แยกแยะ เฮาตังหลายเนี่ยได้ใส่ใจ๋ว่า อริยมรรคมีองค์แปด ตี้บ่ฮู้หนตางเนี่ย กี้ได้บอกไปแล้วเนาะ ฮู้แจ้ง กำว่าฮู้แจ้ง หันแจ้งในอริยสัจสี่นี่นะ และสัมมาสังกัปปะ ความดำริ ความกึ๊ดตี้ชอบเนี่ย คือเปิ้นก็มองไปตี้หยัง ไปตี้อัน ดำริออกจากก๋าม มีความบ่พยาบาท มีความบ่เบียดเบียนเนาะ เพราะเวลาเฮาบอกว่า กามวิตก พยาบาทวิตก วิหิงสาวิตก ถ้าเป๋นสัมมาสังกัปปะก็คือเนกขัมมวิตก อพยาบาทวิตก แล้วก็อวิหิงสาวิตก กึ๊ดดำริตี้ถูกต้องคือดำริในก๋านออกจากก๋ามคุณตี้ถูกครอบงำมา ซึ่งก็ตั๋วตัณหาตี้มันเกิดขึ้น แล้วมีความดำริตี้ถูกต้องก็คือบ่กึ๊ดอาฆาตพยาบาทใผ บ่กึ๊ดเบียดเบียนใผ เปิ้นจึงจะฮ้องว่ามีความดำริชอบ มีความดำริตี้ถูกต้อง สัมมาวาจา ก๋านใจ๊วาจา ก๋านใจ๊กำอู้เนี่ย ก๋านใจ๊ปากเนี่ยนะ จะต้องเว้นจากก๋านพูดเท็จ พูดกำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ เฮาได้เดินทางสายนี้หรือยัง สัมมากัมมันตะ คือก๋านงานตี้ถูกต้อง คือเว้นจากก๋านฆ่า เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม ก็คือกุศลนะ กุศลมูลทางในส่วนของกายกรรมนะ ในส่วนของกายกรรมก็คือเว้นจากก๋านเข่นฆ่า เว้นจากก๋านลักทรัพย์ แล้วก็เว้นจากก๋านประพฤติผิดในกาม อันเนี้ยถือว่าเป๋นก๋านงานตี้ถูกต้อง ต่อไปสัมมาอาชีวะ เดี๋ยวเน่อพระอาจารย์ฮับสายแม่ตากำยังบ่ได้พิมพ์มันนั่นเปิ้นก่อนนะแม่ตา เดี๋ยวพระอาจารย์พิมพ์นะ นามสกุลอินยาวงศ์นี่เด้อ อินทวงศ์นะแม่เนาะ อินยา อินยา โอเค เจ้า อินยาวงศ์เนาะ เจ้า เจ้า โอเค ขอบคุณจะหลายแม่ อย่าลืมนะ ใบปฏิทินน่ะ เจ้า ใบปฏิทิน เดี๋ยวเน่อจะฝากใผไปด้วยก่อ วันนั้นน่ะ โอ้ จั่ว ถ้าใผ จะมีใผวะ เออ เดี๋ยวพระอาจารย์ ถ้าบ่ลืมก็ฝากป้อหลวงอัน สมศักดิ์ไป ป้อหลวงเบิ่ม อ๋อ ผู้ใหญ่เบิ่มแหละ ผู้ใหญ่เบิ่ม ถ้าบ่ลืมนะ เจ้า ซ้ำวันเสาร์นี่พระอาจารย์ ซ้ำบ่ได้สอนทีนี้ วันเสาร์นี่พระอาจารย์ จะได้โอนก็น่าจะได้ โอนมาหื้อพระอาจารย์ก็ได้เจ้า เดี๋ยวจะได้รวบรวมแล้วก็อันไปซื้อของ ใบละเท่าใดก็ เออ ใบละ 39 40 บาทแม่ โอนไป 100 สองใบเด้อ ได้เลย ได้เลยเจ้า ทีหลังโอนก็ได้ ได้เลยแม่ ได้เลย นี่ได้นามสกุลเรียบร้อยละ สาธุเน่อ เจ้า สาธุเจ้า เดี๋ยวจะมาฮู้นามสกุลกั๋นเนาะ และนอกจากนั้น ในเรื่องของสัมมาอาชีวะ ก๋านเลี้ยงชีวิตมีอาชีพตี้ถูกต้องก็คือเว้นจากอาชีพตี้มันผิดๆ ตี้เปิ้นฮ้องว่ามิจฉาอาชีวะ มีหยังพ่องอะ มีขายของมึนเมา มีค้ามนุษย์ มีก๊ายาพิษ มีก๊าอาวุธหมู่นี้นะ เปิ้นว่าอันพึงหลีกเลี่ยง จึงจะฮ้องว่าสัมมาอาชีวะนะ นอกจากนั้นสัมมาวายามะ มีความภาคเพียรตี้ถูกต้องก็คือ เพียรป้องกั๋นบาปหื้อเกิดขึ้น คือป้องกั๋นบ่หื้อมันเกิดขึ้น ในเมื่อบาปมันเกิดขึ้นแล้ว ความประพฤติของเฮามันมีอยู่แล้ว เปิ้นว่ามีความเพียรพยายามละบาปตังหลายเหล่านั้นเหีย อันใดตี้บ่ดีละเหีย แล้วนอกจากนั้นมีความภาคเพียรพยายามในส่วนของก๋านทำความดี อะหยังตี้เฮาบ่ได้ทำ ทำเหีย แล้วก็สุดท้าย มีความเพียรพยายามตี้จะฮักษาคุณงามความดี ตี้เฮาได้ยินมาว่า ประดุจดังเกลือรักษาความเค็ม เฮาจะฮักษาความดี ก็หื้อนึกเถิงว่าเกลือมันฮักษาความเค็มเนี่ยนะ ตั๋วสัมมาสติก็คือระลึกชอบ เปิ้นหื้อเฮาตังหลายนั้นได้ประพฤติปฏิบัติในส่วนของสติปัฏฐานสี่เนาะ โดยมีฐานตี้ตั้งแห่งสติเนี่ยก็คือ ก๋าย เวทนา จิต ธรรม ซึ่งในแต่ละตั๋ว ในแต่ละหมวดเนี่ยต้องใจ๊เวลาสนทนาธรรมกั๋น ใจ๊เวลาในก๋านพิจารณา แล้วก็น้อมนำมาประพฤติปฏิบัติกั๋นอยู่หมั่นๆ นะ แล้วก็ต๋อนสุดท้าย สัมมาสมาธิ ตั้งใจ๋ตี้ถูกต้องนั้นก็คือ มีจิตตั้งมั่นเป๋นอารมณ์เดียว ก็คือเข้าสู่ฌานสมาบัติละนะ ในแปดข้อเนี่ย เปิ้นฮ้องว่าเป๋นหนตางตี้เฮาต้านตังหลายควรตี้จะเดินในตางเส้นนี้ แต่โดยสรุปแล้วเนี่ย ถ้าสมมุติว่ามันแปดข้อมันอาจจะนักไป เปิ้นสรุปหื้อเฮาตังหลายเนี่ย มาอยู่ในส่วนของศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญา สองตั๋วแรก สัมมาทิฏฐิ สัมมาสังกัปปะ เป๋นปัญญา สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สามตั๋วเนี่ยเป๋นเรื่องของศีล แล้วก็สัมมาวายามะ สัมมาสติ สัมมาสมาธิ เป๋นเรื่องของสมาธินะ ดังนั้นเนี่ย ในอริยมรรคมีองค์แปด หรือเฮามักจะคุ้นหูอยู่เสมอก็คือตางสายกลางเนี่ย ตางสายกลางเนี่ย เฮาก็จะต้องหมั่นบำเพ็ญเพียรประพฤติปฏิบัติอยู่เรื่อยๆ อยู่เนืองๆ เนาะ ศรัทธาเนาะ อันนี้ก็อยากจะหื้อเฮาตังหลายนั้นได้น้อมนำมาประพฤติปฏิบัติกั๋นโดยถ้วนหน้านะ ทำแล้วทำแหม ทำแล้วทำแหมนี่นะ ศรัทธานะ ก็ถือโอกาสตี้จะได้น้อมนำมาประพฤติปฏิบัติกั๋นเนาะ แต่วันนี้อย่างตี้ว่าเนี่ย ก็ได้ปะกั๋นในชั่วโมงตี้สองเนาะ แล้วก็เดี๋ยวเนาะ ทักทายศรัทธาสักหน่อย มีใผพิมพ์มาพ่องเนี่ย โอ้ย วันนี้มีใผพิมพ์มาเลย มีแต่แม่สมจิต อันข้าวสารพระอาจ๋ารย์บ่ฮู้เน่อ ข้าวสารเนี่ย อัน 5 กิโลมันกี่บาทเนี่ย พระอาจ๋ารย์บ่ฮู้ละ เดี๋ยวค่อยถามกั๋นนะ ดังนั้นก็ขอโมทนาศรัทธาญาติโยมหลายคนหลายท่าน ตี้ร่วมทำบุญมาแล้วนะ โมทนาสาธุตวย แล้วก็ยังประกาศเชิญชวนนะ หื้อศรัทธาได้ร่วมทำบุญกั๋น ร่วมฟังเทศน์กั๋นในวันตี้ 25 26 นะ ศรัทธาก็มีความพร้อมเพรียงเรียงหน้ากั๋นนะ เฮาจะไปปะกั๋นปู๊นเลยนะ ตี้อันศาลหลักเมือง หน้าวัดบุญญาวาสวิหาร หรือว่าหลวงพ่อดำนั่นเองเนาะ เฮาไปปะกั๋นปู๊นเน่อ ดังนั้นในค่ำคืนนี้ก็ขอโมทนาศรัทธาญาติโยมทุกคู่ทุกคนตวยเนาะ เดี๋ยวถ้าจะได้วันพรุ่งนี้ จะได้ก็ค่อยว่ากั๋นกำนะ มีเวลาก็ว่ากั๋นไปต๋ามนั้นเนาะ ขอโมทนาบุญ อยู่ดีมีสุข บุญก้ำบุญจูกั๋นกู้คู่กู้คน แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ตวยนะครับเน่อ สาธุครับ